สบายดีพี่น้อง พุ้นน่ะ หนาวๆ เด้อ บ่อาบน้ำเด้อ มื้อนี้ซักแห้งจ้ะ เพราะว่าตอนมาอาบแล้วค่ะ ตอนมาอาบแล้วค่ะทุกคน นี่ไม่อาบน้ำนะคะ อาบน้ำยังแม่เขาหรือว่ามันแช่น้ำแข็ง เย็น เอา เขาสิมาอ่านคอมเมนต์นางอันนี้ หรือบักอันนี้ หรืออีอันนี้ หรืออีอันนั่น หรืออีอันนี้ หรืออีอันนู่นเด้อพี่น้องเด้อ เออ เพิ่นว่าได้บักขี้คร้าน เพิ่นเว้าให้ผัวข่อย บักขี้คร้านลี้กินไก่อยู่บนบ้าน ว่าบ่ได้ลี้ ประตูก็เปิดอยู่ เอิ้นอยู่ ญาติพี่น้องก็เขาก็อิ่มเบิดแล้ว บ่ได้ลี้ มึงปฏิหูมาแต่ไสว่าครอบครัวกูมาลี้ไก่ มาลี้กินไก่ กูก็ซื้อมากินนำกันหั้นแหละ เขาบ่กิน มึงสิให้เฮ็ดแนวใดซะ เออ บัดสิให้กูเฮ็ดแนวใด ขอโทษขออภัยเด้อพี่น้อง ข่อยคันแข้ว แม่นหยังดอก แม่นว่าคอมเมนต์ช่องแม่หมอนผู้ใด เออ บอกไว้ เออ คนอื่น แทนที่จะเอาลงมาสู่อ้ายสู่น้องกินสู่แม่กิน อันนี้เหรอลูกเขยที่แม่หมอนต้องการเหรอ เออ ลูกเขยแม่หมอนคนนี้นะ อย่างน้อยก็บ่ได้หยาบคายกับไผเด้ ถึงสิขี้คร้านแต่ก็บ่ได้ทำโตหยาบคายใส่ไผนะ นะ บักคนดี อีคนดี เออ เขาขี้คร้านเขาก็บ่ได้ขอมึงกินหรอวะ หรือว่ามึงมานึ่งข้าวบ่ หรือว่าเอาข้าวมาฝากกูบ่ หรือแนวใดมึงจั่งเดือดร้อน ฮะ กูบ่ได้มีหน้าที่สิมาซื้อหั้นซื้อนี่สู่คนกินใด กูซื้อมาของกู อยากกินก็กินนำกัน บ่กินแล้วก็แล้ว มันบ่แม่นหน้าที่หยัง ถึงว่ากูสิมาหาพี่หาน้องหาพ่อหาแม่ มันบ่แม่นหน้าที่ของกูสิต้องมาซื้อเพื่อทุกผู้ทุกคน กูก็มีภาระครอบครัวกูคือกัน กูมีภาระที่ต้องจ่าย ลูกกูก็ต้องกินข้าว ผัวกูก็ต้องกิน กูก็ต้องกิน กูก็ต้องใช้ เออ นะ บ่แม่นสิ เออ ลูกเบิดทุกคนยายหมอน กูต้องเป็นกูเป็นตัวตั้งตัวติง เออ เป็นคนซื้อสู่พี่สู่น้องกิน มาหาพี่หา เฮือนนี่ก็เฮือนมูล กูสินอนก็ได้ บ่นอนก็ได้ แล้วแต่กู แล้วแต่อารมณ์กู อันอ้ายน้องเขาก็บ่ได้มาอยากกินนำดอก นะ แล้วบ่อื่น เฮือนนี่เป็นหยังกูคือมาได้ เออ เฮือนมูล ลูกยายหมอนทุกคนมีสิทธิ์ที่มาทุกคน เออ นะ มึงอย่ามาเว้าปานว่ามึงเป็นพ่อเป็นแม่กูหลายเถาะ แต่พ่อแต่แม่กูก็บ่เคยมาว่าให้กูแบบนี้ เออ สิบอกไว้ให้ซะ แหม มาสู่พี่สู่น้อง มึงรู้ได้ กูบ่สู่พี่สู่น้อง ก่อนกูสิตั้งกล้องตั้งคลิป กูก็เอิ้นมาเบิดแล้ว อ้ายหนุ่มกู กินโลด เขาว่ากินอิ่มแล้ว พากันกินโลด เขาบ่อยากละวะ ถ้าอยากก็เห็นหน้ากัน เนาะ อยากเนาะกินนะ กูบ่สิไปขี้ถี่หยัง กูบ่แม่นคนที่มาขี้ถี่พี่ขี้ถี่น้อง เออ ผัวกูมาเขาก็ให้เกียรติ เอิ้นลุง ลุง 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 เออ นะ สูเห็นหม่องใดว่าผัวกูบ่ให้เกียรติครอบครัวกูนะ กูถามสูแน่ เออ สุดเจียมโตอยู่นำผัวกู สิบอกไว้ให้เด้อ ถึงสิขี้คร้านก็บ่ได้ไปขอข้าวมึงกินละวะ มึงก็ควรเข้าใจละวะ คันแข้วแม่นหยังดอกพี่น้องเอ้ย เออ งานไม่ทำ บ่ทำงานบ่สิมีสแต็ก มึงก็สร้างคิดสร้างเว้าสร้างว่า สิเอาเพียงจ่ายค่าน้ำค่าไฟค่างวดรถค่าเช่าบ้าน เอาเพียงเฮ็ด เอาเพียงจ่าย ถ้าบ่ทำงาน มึงคิดว่าเดือนเดือนหนึ่งค่าใช้จ่ายเดือนละเท่าไหร่ มึงก็คิดเอาแหละ ถ้ามึงมีมันสมอง หรือมึงคิดบ่เป็นบ่ เออ เทียบกับกาหน้าอันไม่ได้ครึ่งขี้ตีน ความหมายของมันน่ะ เออ บักกาหน้ามันก็ส่วนของมัน อย่าไปก้าวก่าย คนละครอบครัวกัน เออ มันก็มีธุระของมัน มันก็เฮ็ดงานเฮ็ดการของมัน ผัวกูก็มีหน้าที่เฮ็ดงานเฮ็ดการของไผของมัน คนเฮามีหน้าที่เฮ็ดงานเฮ็ดการของไผ บักกาหน้ามันก็บ่เฮ็ดคลิป เพราะว่ามันบ่ถนัด มันบ่มัก มันมักไปเฮ็ดอันงานก่อสงก่อสร้าง มันก็ได้เงินของมัน ก็เป็นการดีของมันไป ผัวกูผัดเขาผัด เออ ได้ทางออนไลน์ เออ คู่มื้อนี่ไผก็หาเงินทางอากาศกันทั้งนั้น บ่ว่าเฟซบุ๊ก บ่ว่ายูทูบ บ่ว่าติ๊กต็อก เออ อินสตา อินสตาแกรม ผู้ใดเฮ็ดเป็นก็ได้เงินทั้งนั้น ถ้าคนเฮ็ดเป็นมีผู้ติดตาม เออ เฮ็ดแนวใดก็ได้ ถ้ามันได้เงินก็คือเงิน คืองาน งานคือเงิน บ่จำเป็นต้องว่าต้องไปเฮ็ดงานหนัก ออกแรงงาน เออ เขาจั่งเอิ้นว่าเฮ็ดงาน มันบ่แม่นแบบนั้นหั่น งานเบาได้เงินเขาก็เรียกว่างานเหมือนกัน อย่ามาคิดว่าเฮ็ดยูทูบนะมันสิไปง่ายขนาดนั้นนะ เออ ครับ นะ การเฮ็ดโซเชียลออนไลน์มันก็แล้วแต่วาสนาบุญคนคือกัน เออ บางคนทำแทบตายก็ยังบ่ได้ เออ คือข่อยกับผัวข่อยนี่ เออ ก็พอแต่ได้อยากได้กิน พอได้ใช้จ่ายอยู่ โอ้ ก็ยอม เออ ใส่หัวแล้วมี เออ คนเบิ่ง อย่างน้อยก็เอฟซีเขาก็ยังฮักยังเบิ่งอยู่ เฮ็ดมาหลายปีก็ยังมีคนเบิ่งให้อยู่ ก็ขอบพระคุณ เออ ถ้าบ่มีพ่อแม่พี่น้องก็บ่ได้มีมาถึงจุดนี้ แม่น เออ พี่น้องเอ้ย คนติดตามเป็นแสนก็เป็นอันบุญนัก เออ ถึงมันสิช้ากว่าหมู่ก็ตามเถาะ บ่เป็นหยัง โอ้ย ไปเรื่อย คนแสนคน เขาก็ว่าเรายืนเรียงกันมันเนาะ เออ เป็นจังหวัดพู้นแล้ว แต่สิมาว่าหมู่ขี้คร้าน คิดก่อนแน่ ก่อนสิเว้าให้คนอื่นว่าคนอื่นขี้คร้านนะ ถ้าเขาขี้คร้าน เขาสิเอาเงินมาใส่ซื้อข้าวซื้อน้ำ เติมน้ำมูกน้ำมันไปหน้ามาหลัง ทุกอย่างที่มึงเคลื่อนไหวออกจากเฮือนนี่ คือจั่งซี้แล้ว เผื่อกูมาฮอดเฮือนก็เบิดละ 2-3,000 บาทเลย เผื่อข้ามมา จักอันใดสิค่ารถเหมา ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งจ้ำบัตร ทั้งซื้อตั๋ว ทั้งอยาก ทั้งกิน เผื่อสิมาฮอดฝั่งลาว เบิดเงินเป็นเท่าใด ก็คิดแหน่มันสมองนะ คิดแต่ว่ามานี่มาแหบพี่แหบน้องแหบแม่ แม่กูผัดเงินเดือนเท่าใด กูจั่งสิมาแหบลาวได้ อ้ายนุ่งกูเขาผัดมีรายได้อีหยัง เผาถ่านก็เดือนหนึ่งได้ขายเทื่อหนึ่ง ได้มาก็ต้องซื้อข้าวซื้อน้ำสู่พ่อซื้อแม่ ถ้าเว้าพูนอ้ายนุ่งก็ได้ คือนางอ้นคือกัน เขาผัดสิมันมีเหนือเพียงกูบัดนี้ เขาก็หายูทูบคือกัน รายได้เท่าเทียมกัน บัดว่าถ้ามาแบบนั้นก็ว่าเฮานี่มาแหบพี่แหบน้อง ถ้ามีตามันก็เบิ่งเอา จักผู้ใดแหบไผมันก็เบิ่งเอา กูสิบอกไว้ให้ กูน่ะ กูบ่แหบคนดอก ถ้ากูบ่มี กูก็ว่ากูบ่มี ถ้ากูมี กูก็ชดใช้คืน ถ้าบ่มีก็ยืม มันจะสิเป็นหยัง การกู้การยืม มันเป็นเรื่องปกติของคนบ่มี หาบ่ทัน เงินบ่ทันก็ต้องยืม เงินเดือนออกก็ต้องใช้ บ่แม่นบ่ สิมาเว้าให้กันเฮ็ดหยังแบบนี้นั่น คนเฮามันใหญ่ๆ กันแล้ว คนเฮาบ่ทำมาหากินมันได้สิได้กินพี่น้อง ข้าวคู่มื้อก็แพง ทุกอย่างมีแต่ข้าวของแพงๆ ขนาดนั้น แนวอยากแนวกิน เนื้อโลหนึ่งก็ 300 ปลาตัวหนึ่งก็เกือบ 100 กว่าสิได้กิน แป้งนัวถุงหนึ่งก็ 40-50 บาท ถุงใหญ่ ทุกอย่างก็ใช้เงินเบิด ไผมันสิมาซ่อยเหลือเจ้าได้ตลอด ตนต้องเป็นที่พึ่งแห่งตน สูได้ยินบ่คำนี้ หรือสูบ่ได้ยิน หรือมึงฮู้จักอยู่ มึงเป็นทำเป็นบ่ฮู้จัก กูแฮงบ่อยากเว้าอยากว่า กูแฮงอยากเงียบอยากเฉย อันนี้ เว้าหยังด่าหยังอะ เว้าให้มันถืกตักอนามัยน่ะแม่ เว้าหยังก็ได้ ไปเทียบเทียบหยังบักกะนา เวลามันบ่มีงานมันก็บ่มีเงินคือกันหั่นแหละ คนเฮานะ งานก่อสร้างก็บ่แม่นสิมีตลอด เวลาไปรับเหมา ก็ได้เงินมาเป็นก้อน ซื้ออยากกินน่ะได้เฮ็ดไป 10 มื้อ เฮ็ดงานก่อสร้างเฮ็ด 10 มื้อ เอาบ่มีเงินก็เบิกกิน เพื่อสิจบงานก็เบิดแล้วเงินนั่น มันก็แนวนั้นแหละว่าคนเฮานะ ฉันสิเอาเงินมาแต่ไส เจ้าของบ่ได้มีเงินสำรอง เฮ็ดหยังคือกันต้องมีเงินสำรอง ยูทูบคือกัน บ่มีเงินมันก็เฮ็ดบ่ได้ ยูทูบนี่ ซื้อแนวกินมาถ่ายคลิปมันก็ต้องใช้เงิน กินนั่นเบิ่งให้บ่ล่ะ สิกินแต่ปลาแดกนี่ กินแต่น้ำปลานี่ แต่ละมื้อนี่ สิเบิ่งให้บ่ซะ ก็บ่เบิ่ง คนเฮานะ อย่างน้อยก็ มื้อนี้มีทอดปลาบ่ มีตำบักหุ่งบ่ มีข้าวปุ้นบ่ แต่ละมื้อแต่ละอย่างมันก็เมนูเปลี่ยนแปลงกันไป เว้าพื้นอยากมันบ่ได้อยากปานนั้นดอกคนเฮาอะ แต่เฮาเฮ็ดคลิป เข้าใจบ่ เราทำคลิป เว้าพื้นอยาก ข้อยบ่ได้อยากจักดี จะแม่นกูเบื่ออาหารหลายคู่มื้อเนี่ย พี่น้องเอ้ย เว้าก็เว้าซะไป ปิ้งไก่เป็นโตก็แนมเบิ่งแล้วก็ ก็บ่อยากปานใด นะ กินหยังก็แล้ว คิดว่าไก่น่ะได้มาฟรีๆ บ่ โตหนึ่ง 200 บาท กูถามมึงแหน่ ไก่เด้ ล้วนมันมีค่าทั้งนั้น อยู่ลาวก็แพงเด้อ แพงแหละ ไก่บ้านน่ะมันแพง เว้าหยังน่ะคิดแหน่ คำก็ขี้คร้าน สองคำก็ขี้คร้าน ขี้คร้านมันไปหนักหัวมึงซะบ่ อันเด้ ถ้ากูเว้าแล้วมันหนักเด้บัดนี้ สูปัญหาให้กูกินซะบ่ สูมาดูถูกดูหมิ่นกูน่ะ กูบัดไปขอสูกินซะบ่ สูสิมาเว้าให้ครอบครัวกูคักแท้ เห็นกูเงียบปานใดแฮงมึแฮงมึนแฮงเว้าใส่ โอ้ย ถ้าบ่หัวซาก็ไปตาหัวซาเด้อพี่น้อง มันเว้าแล้วมันบ่ได้คิดว่า คนขี้คร้านอีหยังมันคือได้กินข้าววะ มันคือได้เช่าเฮือนอยู่วะ มันเอาเงินมาได้ไส มันคือบ่คิด มันเว้าเดี๋ยวมันเว้าใส่ใจ มันคือมีเงินจ่ายงวดรถวะ มันคือบ่คิดเนี่ยพี่น้อง คนเราทำงานไม่เหมือนกัน กาหน้าเขาทำงานก่อสร้าง อ่ะ เขาก็ได้ของเขา บ่าวเพชรว่าเขาทำงานยูทูบ เขาก็ได้ของเขา อย่าไปเปรียบเทียบกัน ผู้ใดสร้างเงินได้ก็คือคนทำงาน ไม่ว่างานหนักงานเบา ถ้ามีรายได้ งานสุจริต ไม่ใช่งานแบบ งานบ่สุจริต ถ้างานบ่สุจริต ถ้าบ่ย่านค้ายาบ้านะหั่น เขาเอิ้นงานบ่สุจริตอันนั้นหั่น ไปคดโกงคนน่ะ เขาเอิ้นคนบ่สุจริตอันนั้นหั่น เข้าใจบ่ อันนี้เขาเฮ็ดยูทูบ คนเฮา เขาก็เฮ็ดกันทั่วโลกคู่มื้อนี้ เฟซบุ๊กแฮงมาแฮง สูบ่ไปแหกตาเบิ่งแหน่ สูไปเว้าเขาไม่ขี้คร้านนะ เขาขยันแน่นะ เขาเฮ็ดยูทูบนะ เฟซบุ๊กนะ ลงโพสต์มื้อหนึ่ง 40-50 โพสต์ บางคนเงินเดือนหนึ่งเขาได้เป็นแสนๆ หนู สูเห็นบ่ กูยังสะออนเขาเลย แต่กูบ่มีปัญญาเฮ็ดคือเขาได้นี่ อยากเฮ็ดคือเขา มันแม่นอยากเฮ็ดคือเขา เฮาก็เฮ็ด แต่อย่าไปคิดว่ามันสิไปได้คือเขา คนเฮาเห็นบ่ คือข่อยนี่ก็เฮ็ดเฟซบุ๊กนี่สร้างรายได้นี่ ได้มื้อละเหรียญ มื้อละ 50 เซนต์ แต่ก็เฮ็ด บางคนก็เฮ็ดมื้อละ 200 เหรียญ 300 เหรียญ เออ รายได้คนเฮามันต่างกันคือจั่ง มันแล้วแต่วาสนาไผมัน ถ้าผู้ใดไปทางเฟซบุ๊กดังเปรี้ยงก็คือได้เงินหลาย เออ คือข่อยนี่ฮักก็เริ่มต้น ยังบ่ได้ได้หยังเลยพี่น้อง เออ ข่อยก็มีคนเบิ่งให้ ข่อยก็ดีใจ เออ ยังสิมาเว้าให้เขาอยู่ คิดได้จั่งใดมาเปรียบเทียบบ่าวเพชรกับกาน่าว่าซั่น เออ อย่าไปเปรียบเทียบกันนะ เพิ่นอยากเว้าให้ข่อยนี่เครียดแท้เนาะ เออ สิไปเครียดให้มันเฮ็ดพิสัง เออ กาน่ามันคนบ่ปาก มัน เออ บ่ได้ผิดไผเป็นดอก เออ มันบ่ปาก มันเห็นหน้ากู มันขอแต่เงิน ขอแต่เงินประมน เออ เพิ่นมาเอาซะแล้ว เออ เพิ่นหย่องกาน่า มาเอากาน่า เออ เอาซะแล้ว มีแต่มันขอกูนะ กูบ่ได้เคยขอมันนะ ว่าผัวกูขี้คร้านนะ ประมน ซื้อนี่เฮาแน่ ต้มไปมื้อนี้ ก็มีแต่กูได้จ่าย ถ้ากูไปเล่นนำเขา เขาก็ฮักคือเอี้ย เออ ฮักคือเอี้ย มีแต่กูนี่ กาน่าก็เอากาน่าเฮ็ดผัวซะ เออ จั่งสิฮู้รสชาติ ก็สิมาเปรียบเทียบเพียง บ่แม่นว่ามันบ่ดีนะ มันดี แต่สูหายักเยียดเว้า เออ ว่าผัวกูขี้คร้าน เออ บักกาน่ามันดุ แต่มันมาเห็นหน้ากูประมนแห่ดีใจโลด ถ้าประมนไป ได้กินของแซ่บ เออ คนบ่ได้เฮ็ดงานนี่ คนขี้เกียจนี่ ซื้อให้คนนั้น คนดุคนหมั่นกินน่ะ เออ ถ้ากูเว้าว่ากูอ้างบัดนี้ จะแม่นสูหาเรื่องหาเว้าอยากให้ผิดกันเนาะ เออ มันก็ส่ำน้องส่ำนุ่ง มันก็คิดว่า เออ เป็นเอื้อยมนน่ะนะ เป็นป้า มันก็ เออ ขอ เออ คิดได้จั่งใดวะ กูบ่เคยขอเงินมันได้บักหน้าได้ กูสิบอกไว้ให้ได้ เออ เออ มีแต่มันแหละกินน้ำปลามน เออ ซื้อเหล้าซื้อเบียร์ให้กิน ซื้อเป็ดซื้อไก่ให้กิน เออ ปลามนมาดีใจโลด เออ บ่มีจักเทื่อนะ โอ๊ย ปลามนเฮาสิเลี้ยงแก แล้วกูถามหน้ามึงได้บ่เงิน มึงเลี้ยงป้าเนี่ย เออ เฮาบ่ได้เงินเลยป้า เฮาบ่มีเงินเลย ตั้งแต่นมลูกมันก็ให้มันเอารอดซะก่อนเถาะ ก่อนสูสิมาเปรียบเทียบใส่ผัวกูนะ เดี๋ยวกูเว้าหล่อนหลาย เออ เอา ไปแล้ว เขาสิฟังเพลง ขอโทษขออภัยเด้อพี่น้องเด้อ ให้เว้าแหน่ ขอคันแขวมันเป็นหยังดอก ข้อยอยากเว้า